搭上792M 去西貢，今日去行春嘅麥理浩徑3段，登上牛耳石山到張上，出3段再登石屋山，行落蛇食坳去白沙澳。晨光初陣，車窗如鏡，映出我同春山對望嘅眼。朝陽莊嘅西貢碼頭，一如既往咁溫馨寧靜，舊人未上山先醉3分。搭上94號巴士，沿途嘅落洋化於春陽之中，到北潭坳路，向後沿住北潭路行到麥理浩徑3段嘅起點，行入去，行上階梯，落樹成蔭，水金光奔由樹杈間流下，春光正好，冷熱均勻，身心輕盈，行到半山回望，發現已完全置身於青山之中，四周靈氣充盈，而身後面嘅更廣闊山海，亦已不安分咁露出咗半張面。繼續沿住山莊階梯上行，此段冇咗高大樹木遮蔽，漸覺少少辛苦。但一路向上，身後西貢千山碧海已逐漸鋪展開，赤徑口如翡翠針，斜插落碧波，欖蛇尖於薄霧中吞吐濃氣。行走於牛耳石山巔，我感受到徹底嘅新嘅自由，同一種特戶嘅快樂，成為咗高貴嘅野蠻人。群友們開始行落牛耳石山啦，我好鍾意麥徑深呢段路，佢唔需急落，到張上落差都只得100幾米，緩步穿梭於清幽嘅森林之中，感受春天青蔥而鮮活嘅生命律動。腳踩過枯葉滿地，好似於時間無涯嘅荒野中，唔早唔遲，啱啱好遇到最好嘅自己，相顧無言，唯有輕輕問一聲，原來你都喺度。終於行到張上，已屆正午，群友們喺度稍作休整，食個午餐，行入張上村。呢段就開始偏離麥理浩徑3段啦。行入村中大草坪，呢度係山中野牛嘅遊樂園。由前方行過大榕樹，就行入咗上石屋山嘅山路。呢段山路係原始但清晰嘅野路，上到山頂都只需上升海拔150米左右，因此都唔會辛苦，而且隨時轉身都可以睇到遠處西貢山海連綿而壯闊，景隨播移，心隨身動。此刻心生出一種古老而偉大嘅快樂。行到山盡頭，會見到一座信號站，向右行出去就見到石屋山山頂黑白立柱，坐上481米之巔，遠望灣仔半島喺陽光下隨海波輕舞，塔門島如一塊脆弱喺琉璃海中沉浮。望住呢片廣闊山海，好似凝視住茫茫乾坤，心中有大美噴湧，幻化成龍蠔，點墨成山，潑墨成水。佢就一幅靈動而飄逸嘅狂草丹青。落山啦，下一站行去蛇食坳。此時前方可遠眺到船灣水壩、陀螺港、八仙嶺、烏溪沙同馬鞍山一帶嘅壯麗山海。睇住美景落山係行山嘅一大享受，但呢一度荊棘及膝，雜草覆道，山徑如蛇，又細又蜿蜒，上上落落延伸過幾座山丘。行呢度有2個貼士：第一要着翻長褲，第二同行山友需前後呼應緩行，防止個別人動失路。呢段由蛇神幻化而設下嘅口牆，仲有穿越密林、行經跣腳泥沙斜坡嘅項目，一通過需時1個半鐘。行落蛇食坳，往右邊行，午後斜陽灑滿平坦嘅山路。頭先穿行於荊棘迷徑嘅位置，小腿血痕浸泡汗水產生嘅痛楚，俾溫暖嘅春陽照射落地成影。我突影而行，群友們心情輕鬆行過春嘅綠野，往白沙澳方向繼續前進，踏過荊棘，此時於苦中找到快樂。
踏過風溝，雙腳卻更加堅定。春風變新野，引我行向我孜孜以求嘅理想生活。行過山莊閒適嘅民居，行落海下路，轉咗直落到海下巴士站，搭上7號小巴返西貢。呢程山路教識我哋，苦難成就生命。佢就似暗夜入邊嘅星芒，照住我返屋企嘅路。